ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। চউখর ঔষধ নিতায়নি? চউখর ঔষধ নিতায়নি? মাতো না। আনি গুয়ামরি আনি দিও। এড়াইল কলা আনি, ইতা অইলো দুজখি মানষর আলামত। মুখো গুয়ামরি, গুয়ামরি আনি থাকতো। সালে আহমদ সাব চিনোনি, মারা গেছইন। দেখলায়নি মুখর মধ্যে খালি গুয়ামরি আনি। অউ অখন মোবাইলো মারো না, দেখবায় আপনার ওয়াজ করতার খালি মুখর মধ্যে গুয়ামরি আনি। গুয়ামরি আনি অইলো জন্নতি মানষর আলামত, আর এড়াইল কলা আনি অইলো দুজখি মানষর আলামত। মুখো শুরু করি দিছইন আমার সভাপতি, জোরে কও সুবহানাল্লাহ। গুয়ামরি, গুয়ামরি আনি দিও। আন্দাইর মুখআলা মানুষ বালা নায়, বুঝা যারনি? যে বেটির মুখ আন্দাইর, মনো করি অইগা কাণ্ড করতো। যে ফুড়ি স্কুল থাকি আওয়ার বাদে, ও ফুলতলির সোনার ময়না, ফুলবাড়ির সোনার ময়না অকল, সোনার চান্দ অকল হুনো। যে মেয়ে স্কুল থাকি আওয়ার বাদে আপনার রং রং করে, মুখ আন্দাইর করি করি ঘুরে, বুঝিলাও, এ মেয়ে কম দিন ভিতরে, এই মেয়ে কম দিনকর ভিতরে আপনার ঘটনা ঘটবো। মাত বুঝা যারনি? যে মেয়ে স্কুল থাকি আওয়ার বাদে রং রং করে, মাটিতে গেত গেত ফেত ফেত করে, মুখ আন্দাইর করি ঘুরে, বুঝিলাও এই মেয়ে কদিনকর ভিতরে বেঙ্গালুরু যাইতো, বেঙ্গালুরু যাইতো, ঘটনা ঘটতো। কও না, অলা অর নি না অর না, মাতো না। আর যে ছেলে স্কুল থাকি আওয়ার বাদে মার লগে মাততে সময় গেত গেত করে, ফেত ফেত করে, রিং রিং করি মাতে, মুখ আন্দাইর করি আটে, বুঝিলাও বাপে ফুয়ায় কম দিনকর ভিতরে ঘটনা ঘটতো। মাত বুঝা গেছে নি? এর লাগি মুখ আন্দাইর মানুষ বালা নায়। যেরা যুবক অকল নয়া ইলেকশন অবস্থা, ইলেকশন বুথ হারায় তো যুবক অকলে কইনা দেখাত গিয়া যদি দেখো এগুর মুখ আন্দাইর, তে মনো করি অউ ঘটনা করবো। মুখো সবসময় গুয়ামরি আনি থাকতো, একবারে কুদুনি দিও খাও, হুকুন শিরা দিও খাও, সবসময় মুখ খুশি থাকতো। মাত বুঝা গেছে নি? মুখ আন্দাইর মানুষ বালা নায়, এর লাগি সবসময় মুখর মধ্যে গুয়ামরি আনি রাখমু, কও ইনশাআল্লাহ। চউখর ঔষধ নিতায়নি? এরে, উঠাউঠি করিও না, কুদাম মারমু। উঠাউঠি করলে কুদাম মারমু। আপনারার ফুলবাড়ি তেতই আছে নি? মিঠা নি? টেঙ্গা। বেটায় বাজারো তেতই লইয়া গেছে, কিছু ফাতরা মুখা মানুষ ব্যস্ত করি আপনার কর, মিঠা তেতই লইতায়নি, মিঠা তেতই লইতায়নি, মিঠা তেতই লইতায়নি। আরেক বেটায় কইল রে, তেতই তো কুনুদিন মিঠা অয় না, পাকলেও টেঙ্গা থাকে। না, ফুলতলির তেতই মিঠা অয়, মাতো না। আরেক বেটা কিছু ফাতরা মুখা কইল রে, তেতই তো কুনুদিন আপনার মিঠা অয় না, পাকলেও টেঙ্গা থাকে। আইয়া কইল, চাচা, আমার থুড়া টেঙ্গার কাম দো। উঠিয়া কইল, বাবা, নেও, হাওতাইয়াও কম নাই। মাত বুঝা গেছে নি? তে আমি ওয়াজও দেখছো তো মোবাইলো মিঠা মিঠা মাতি, আর আউটি করলে কুদাম মারি টেঙ্গা মাতি। এদিন এক ওয়াজর সভাপতি কুদাম মারিয়া লামাইছি। ওয়াজ শেষ করি আমি চান্দাত লাগছি, চাইয়া দেখি সভাপতিয়ে মোবাইলর মধ্যে গেম খেলাইতরা, নাউজুবিল্লাহ। বুঝা গেছে নি? কইছে অখন গাত তিসিয়া মাছ ধরবার সময়, অখন আমি কালেকশনো লাগতাম, দেখিলাইছি আপনে মোবাইলো গেম খেলাইতরা, অখন আপনে স্টেজো থাকি লামইন, এর বাদে আমি চান্দা করমু। ও তানে লামাইয়া আমি হরাইছি, এর বাদে চান্দা করছি। মাত বুঝা গেছে নি? ওয়াজর সুন্দর অইলো সভাপতি আর মাইক, ঘরর সুন্দর অইলো বেটিন, আর মসজিদর সুন্দর অইলো ইমাম সাব। জোরে কও সুবহানাল্লাহ। ইমাম সাব বছরে বছরে বদলো নি? না, টনটনি বদলিও। এদিন এক মসজিদো জিকার করলাম, পুন্না ইমাম কানো? কইছইন, হুজুর, পুন্না এনে খুজারায় নি। 2023-র ভিতরে হুজুর 17 জন আপ ডাউন করছইন। আসিও না, বুঝবার লাগি কইয়ার, যে মসজিদর 17 জন ইমাম এক বছরর ভিতরে আপ ডাউন করছইন, কইনটাইন এক মাস করি বাটো পড়ছে নি? ই মসজিদর হুরুতায় বালা করি আপনার তিলাওয়াত জানবা নি? উজুর মাঝে ফরজ জানবা নি? গোসলর ফরজ জানবা নি? সোনার ময়না অকল, কারণ কিতা? টনটনি ইমাম অকল বদলিলে আপনার হুরুতার পড়া আপনার পরে পড়ে, মাত বুঝা যার নি? বউত ফুয়াইন আছইন উজু জানইন না, বউত ফুয়াইন আছইন উজু জানইন না। আমি গেলাম আপনার বাংলাদেশ ভৈরব বাড়িত গেলাম ওয়াজো, এক মসজিদো আমি লাগলাম আসরর উজু করাত। এরে ও জুয়ান এক ছেলে উজুত লাগিয়া আমার পাঞ্জাবির অর্ধেক ভিজাইলিলো পানি ছিটাইয়া। কইলাম, "রে বাবা, তুই উজু জানোস না নি?" কইলো, "হুজুর, আপনে হিকানি লাগতো না, উজু জানি।" কইলাম, "আসরর উজু থুড়া লেট অইলে অউক, জমাত পাইলে পাইমু, অগুরে জিকার করতাম, উজুর মাঝে ক ফরজ?" কইলাম, "উজুর মাঝে ক ফরজ?" কইলো, "হুজুর, উজুর মাঝে আমরা যে সময় পড়ছি, হুজুর, নয় ফরজ আছলো, এখন বাড়লো না কমলো কইতাম পারিয়ার না।" নাউজুবিল্লাহ কও, নাউজুবিল্লাহ কও, নাউজুবিল্লাহ কও। ফুলবাড়ির ভাইয়াইন, আপনারা ইবাদি, আপনারার ইমাম সাবে পড়াইছইন নি উজুর মাঝে নয় ফরজ? উজুর মাঝে ক ফরজ? উজুর মাঝে চাইর ফরজ। 1 নম্বর মুখমণ্ডল ধৌত করা, এক কানের লতি হইতে দুসরা কানের লতি পর্যন্ত, কটার নিচ হইতে চুলের গুড়ি পর্যন্ত। জোরে কও সুবহানাল্লাহ। 2 নম্বর দুই আতের কনুই অন্তে ধৌত করা, 3 নম্বর মাথার চাইর ভাগের এক ভাগ মসহ করা, আর 4 নম্বর দুই পার টকনু অন্তে ধৌত করা। জোরে জোরে কও সুবহানাল্লাহ। কইলাম, "রে বেটা, করে তো নয়, দেখি এক থাকি কইয়া যা।" শুরু করলো এক থাকি কওয়া, কইতে কইতে 13গু কইলো। কইলাম, "রে বেটা, কইলে নয়, হারছত নু 13 কইয়া?" কইলো, "ভবানীপুরর হুজুর, ইন্ডিয়ার হুজুর, আরো কইলাম অনে, গাড়ি যাইতো কি নাইলে আরো কইলাম অনে।" কইলাম, "রে, এগে তো উজু জানে না।" মাত বুঝা গেছে নি? ওই বেমার কান থাকি ধরছে, অউ যেন মসজিদর টনটনি আপনার মেসাব বদলাইছলা। মাত বুঝা গেছে নি? এর লাগি ইমাম অকলরে মায়া করবায় নি? মায়া করিও। চকুর ঔষধ নিতায় নি? চকুর ঔষধ নিতায় নি? আমার বায় চাও। সোনার ময়না অকল, সোনার চান্দ অকল, আমি আপনারার সামনে আয়াতে করিমা পড়ছি। আল্লাহ পাক পরওয়ারদিগারে আলমে কইতরা, ইমানদার বেটাইন বেটিন অকল, তুমিতাইন অউ সব মানষর লগে চলো, যার বায় চাইলে আল্লাহর কথা মনো অয়, মরণর কথা মনো অয়, কবরর কথা মনো অয়, এই সব মানষর লগে তুমিতাইন চলো। জোরে কও সুবহানাল্লাহ। মা বাপর মুখেদি মায়ার নজরে চাইবায় নি? ও সোনার ময়না অকল, মায়ের মুখেদি মায়ার নজরে চাইবা, চকুর পাওয়ার বাড়বো। জোরে কও না সুবহানাল্লাহ। বাপর মুখেদি মায়ার নজরে চাইবা, সোনার ময়না অকল, সোনার চান্দ অকল, চকুর পাওয়ার বাড়বো। হবায় মউত পর্যন্ত চকুর মধ্যে কুনু বেমার অইতো না। জোরে কও সুবহানাল্লাহ। মায়ের দোয়া লও রে ছেলে, মায়ের দোয়া লও, বিপদে পড়বে না তুমি যখন বেঙ্গালোরে যাও। ও মারে কান্দাইলে তুমি কানবে কবরে, ও মারে কান্দাইলে তুমি কানবে কবরে, ও বাবারে কান্দাইলে তুমি কানবে হাশরে, ও বাবারে কান্দাইলে তুমি কানবে হাশরে। ফুলবাড়ির সোনার ময়না অকল, সোনার চান্দ অকল, হবায় মাই বাজির মুখেদি মায়ার নজরে চাইবায়, চকুর পাওয়ার বাড়বো। আর চাইতে সময় যবার চকুর পাত্তা মারবায়, এক এক চকুর পাত্তার বিনিময় এক এক কবুল হজর সওয়াব পাইবা। জোরে কও সুবহানাল্লাহ। বর্তমানে এই বছর মনে হয় 4 লাখ 60 না 70 লাখের খালি একবার হজ করতে। মাত বুঝা গেছে নি সোনার ময়না অকল? মাই কিংবা বাজির মুখেদি চাইতে সময় যেবার চকুর পাত্তা মারবায়, চাইতে সময় যবার চকুর পাত্তা মারবায়, এক এক চকুর পাত্তার বিনিময় এক এক কবুল হজর সওয়াব পাইবা। জোরে কও সুবহানাল্লাহ। মাই বাজির মুখেদি মায়ার নজরে চাইবায়, সোনার ময়না অকল, সোনার চান্দ অকল, চকুর পাওয়ার বাড়িব, মউত পর্যন্ত চকুর মধ্যে কুনু বেমার অইতো না। জোরে কও সুবহানাল্লাহ। 2 নম্বরে সোনার ময়না অকল, সোনার চান্দ অকল, মসজিদো আইয়া মসজিদেদি চাইও মায়ার নজরে, চকুর পাওয়ার বাড়িব। জোরে কও না সুবহানাল্লাহ। 3 নম্বরে সোনার ময়না অকল, সোনার চান্দ অকল, যেই সময় মসজিদো আই গেলায় গিয়া, তুমি কোরআন শরীফ তিলাওয়াত জানো না, আমার সোনার চান্দ অকল, সোনার ময়না অকল, তিনবার সূরা ইখলাস, কুল হু আল্লাহ পড়লে এক কোরআন খতমর সওয়াব। জোরে কও না সুবহানাল্লাহ, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সোনার ময়না অকল, সোনার চান্দ অকল, সূরা ইখলাস, কুল হু আল্লাহ তিনবার পড়িলে এক কোরআন খতমর সওয়াব। জোরে কও না সুবহানাল্লাহ। ছয়বার পড়লে দুই কোরআন খতমর সওয়াব, নয়বার পড়লে তিন কোরআন খতমর সওয়াব, 12 বার পড়লে চার কোরআন খতমর সওয়াব, 15 বার পড়লে সোনার ময়না অকল পাঁচ কোরআন খতমর সওয়াব। জোরে কও না সুবহানাল্লাহ। বুজুর্গ অকল, ভাই অকল, তুমি কোরআন শরীফ তিলাওয়াত জানো না, ফুলবাড়ির ভাই অকল একটা আমল করিও। তুমি কোরআন শরীফ পড়া জানো না, মসজিদো হামাইয়া আপনে উজু করি বইছো, অউ কোরআন শরীফ অখান মেলিও, আর বিসমিল্লাহির রহমানির রহিম কইয়া কোরআন শরীফ অখানর পাতা উল্টাও, আর তুমি কোরআন শরীফর আয়াতে দিছাও। এক অক্ষরে 10 নেকি, এক অক্ষরে 10 নেকি, এক অক্ষরে 10 নেকি পাইতে থাকবায়। সোনার ময়না অকল, সোনার চান্দ অকল, কোরআন শরীফ তিলাওয়াত করলে এক অক্ষরে 10 নেকি, এক অক্ষরে 10 নেকি। আয়েশায় কইছলা, "ও স্বামী, আপনার উম্মতর মধ্যে কুন দল বালা মানুষ?" নবীজি কইলা, "আয়েশা, আমার উম্মতর মধ্যে অউ দল মানুষ সবচেয়ে বালা। খায়রুকুম মান তাআল্লামাল কুরআনা ওয়া আল্লামাহু, আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম।" নবীজি কইলা, "আয়েশা, আমার উম্মতর মধ্যে অউ দল মানুষ সবচেয়ে বালা মানুষ, যারা কোরআন শরীফ পড়াইন এবং পড়ইন।" জোরে কও না সুবহানাল্লাহ। ও ভাই, কোরআন শরীফ মেলিছো, আয়াতে দিছাও, সোনার ময়না অকল, আপনার চকুর পাওয়ার বাড়িবো। জোরে কও না সুবহানাল্লাহ। মউত পর্যন্ত সোনার ময়না অকল, চকুর মধ্যে কুনু বেমার অইতো না। জোরে কও না সুবহানাল্লাহ। ফুলবাড়ি অঞ্চলো মাদ্রাসা আছে নি? মাদ্রাসা আছে নি? সোনার ময়না অকল, সোনার চান্দ অকল, মাদ্রাসা বাদি মায়ার নজরে চাইও, মাদ্রাসা অইলো নবীজির ঘর। দ্বীন প্রচার করতে গিয়া সোনার ময়না অকল, নবীজি পেটর মধ্যে পাত্থর বান্ধিছইন, দান্দান মোবারক শহীদ অইলো। একমাত্র নবীজি উম্মতর লাগি সোনার ময়না অকল দ্বীন জিন্দা করতে গিয়া। মাদ্রাসা অইলো নবীজির ঘর। ফুলবাড়ির ভাইয়াইন অকল, বইনাইন অকল, মাদ্রাসা বাদি মায়ার নজরে চাইও, মউত পর্যন্ত তুমার চকুত কুনু বেমার অইতো নায়, চকুর পাওয়ার বাড়িবো। জোরে কও না সুবহানাল্লাহ। ই ঔষধগু লগে নিবায় নি? লগে নিবায় নি? ইনশাআল্লাহ কও, ইনশাআল্লাহ কও। জিকির করো, লা ইলাহা লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। বাঁশির মতন বাঁশি যদি বাজাইতে জানে, বাঁশির মতন বাঁশি যদি বাজাইতে জানে, নির্জনে বসিয়া বাঁশি বাজান সুবহানে। ও মুর্শিদ ধরি ও কান্ডার, অবুঝের বালকের নাও ডুবিল তোমার। নিশিতে তুলিতে ভুল যাইও রে ভমরা, নিশিতে তুলিতে ভুল যাইও। আল্লাহ, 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 আল্লাহ। ফুলবাড়ি আপনার ফুলতলি সাব চিনো নি? বাংলাদেশ ফুলতলি সাব দেখলায় নি? মাতো না। যদি ডাইরেক্ট দেখো না, মোবাইলো তো দেখছো। সোনার ময়না অকল, সোনার চান্দ অকল। সিলট গেলাম ওয়াজো, সোনার ময়না অকল, ফুলতলি সাবর ধারো বওয়াত। ও ভাই, যেমনে জিকিরর টান দিলাম, দেখি ফুলতলি সাবর শরীর থাকি খালি আওয়াজ উঠে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। বাঁশির মতন বাঁশি যদি বাজাইতে জানে, কও না, বাঁশির মতন বাঁশি যদি বাজাইতে জানে, নির্জনে বসিয়া বাঁশি বাজান সুবহানে।